왜 다른 아가씨들과 같이 쉬지 않고 여기서? 왜 그러지 스칼렛? 무슨 비밀이라도? 오 애슐리, 애슐리, 당신을 사랑해요. 스칼렛. 사랑해요, 정말이에요. 아니, 그렇게 많은 남자의 마음을 빼앗고도 부족한 거야? 내 마음도 예전에 차지했지 않소? 당신은 그렇게 길들여졌지. 농담하지 마라. 당신의 진심을 말해줘요. 사랑해요, 당신을 사랑해요. 그런 말하면 못 써요. 나중에 날 미워하게 될 거야. 난 절대로 당신을 미워하지 못해요. 당신이 날 좋아한다는 거 알고 있어요. 날 좋아하죠, 그렇죠? 그래, 좋아해요. 아, 제발 지금까지 한 얘기 없었던 걸 하고 나갑시다. 그런데 그럴 수가 있어요? 나하고 결혼하고 싶지 않아요? 난 멜라니와 결혼할 거예요. 날 좋아한다면서 어떻게 딴 여자와? 아, 스칼렛, 당신을 가슴 아프게 만들고 싶진 않아요. 어떻게 설명해야 할지 모르겠고, 당신은 아직 어리고 충동적이라 결혼이 어떤 건지 잘 모를 거예요. 사랑하기 때문에 당신의 아내가 되고 싶어요. 멜라니를 사랑할 리가 없어요. 우린 서로 닮았어. 비슷한 환경에서 자라서 서로를 잘 이해해. 하지만 날 사랑하잖아요. 어떻게 사랑하지 않을 수 있겠어. 당신은 내게 없는 걸 다 가졌어. 하지만 그런 사랑만 가지고는 원만한 결혼생활을 할 수가 없어. 그러기엔 둘의 성격이 너무 달라. 왜 차라리 용기가 없다고 말 못해요? 나를 감당할 자신이 없는 거죠? 그래서 차라리 속 편하게 멍청하게 앉아서 네 아니요 하는 여자와 결혼하려는 거죠? 혼자 차근차근의 미소죠? 멜라니에 대해 그런 식으로 말하지 말아요. 당신이 뭔 일이야 저리라 해요. 날 속였어. 당신이 나와 결혼하고 싶어하는 줄 믿게. 그런 어거지가 어디 있어. 난 한 번도 그런 의사를. 그랬어. 그랬단 말이야. 죽을 때까지 저주할 거야. 욕하고 싶은데 더 심한 욕이 생각이 나지 않아. 전쟁이 시작된 거야? 여보세요. 이때는 인기척이라도 했어야죠. 내가 왜 그 좋은 구경 거리를 망칩니까? 이런 구경 돈 주고도 못해요. 걱정 말아요. 비밀은 지켜줄 테니까. 당신은 신사군 거리가 아가씨도 뭐군요? 아가씨도 숙녀는 못 되니까. 어? 내가 모욕을 한 거라고 생각 말아요. 난 숙녀한테는 매력을 못 느끼니까. 처음엔 남의 사생활을 엿보더니 이젠 아주 날 가지고 노는군요. 난 칭찬을 한 건데. 점잖은 애슐리 윌키 씨에게 대놓고 악담을 하는데 정말 매력적이더군요. 그 사람 당신 같은 여자 데리고 살긴 역부족이요. 뭐라고 할까, 당신은 불같은 여자예요. 어디서 감히. 당신은 그 사람 발 뒤꿈치도 못 따라가요. 아까 죽을 때까지 저주할 것처럼 펄펄 뛰더니.